ఏ రకమైన ఇబ్బంది పెట్టకుండా. కానీ మరిచిపోయి పట్టించుకోకపోతే మాత్రం మనం ఎంత ఇబ్బంది పెట్టాలో ఆ రకంగా ఇబ్బంది పెడుతుంటాం అమ్మవారు. ఈ కత్తుల సంగతి ఏంటిది? ఈ కత్తులు వచ్చేసేటువంటి మా పూర్వీకులు వాడినటువంటి, అంటే మనం ఇప్పుడు చారిత్రక నేపథ్యం వచ్చేసరికి సమ్మక్కసారలమ్మ జాతర అనగానే కాకతీయ రాజులతో యుద్ధాలు చేసిందనేది చరిత్రకారులు చెప్తున్నటువంటి విషయం అందరికీ తెలిసిన, భక్తులందరికీ తెలిసినటువంటి విషయమే. కాబట్టి కాకపోతే అప్పటి దానికి సంబంధించిన ఆధారాలు రాతపూర్వకంగా ఎట్లా రామాయణం మహాభారతాలను ఏ విధంగా అయితే లిఖించిందో అలాంటి లిఖించబడ్డటువంటి ఆధారాలు లేవు. కాబట్టి మా పూర్వీకులు అయితే రజాకారులతో అయితే యుద్ధాలు చేసినటువంటి సందర్భం అయితే ఉంది. అప్పుడు వాడినటువంటి ఈ ఆయుధాలు కత్తులు ముట్టుకోవచ్చు. ఇది రజాకారులతోటి యుద్ధం చేసినప్పటి కత్తి. ఇది ఎంత పెద్దగా ఉన్నది చూడండి, చిన్న పొడుగు కాదు ఇది. 2 గజాలు అంత ఉన్నది, కిందికేంటి మీద దాకా 1 మీటర్ కత్తి అంటారు కదా, అగో అంత పెద్దగా ఉన్నది. ఇది చాలా పెద్ద కత్తి. ఇది ఒక కత్తి, ఇంకొక కత్తి. సమ్మక్క పూర్వీకులు ఈ కత్తితోటి యుద్ధం చేసిండ్రంట రజాకారులతోటి. ఆ కత్తులు ఇంకా వీళ్ళ దగ్గర ఇట్లనే జాగ్రత్త చేసి పెట్టిండ్రు. దీన్ని ఇట్లనే పూజా మందిరంలో ఇట్లా పెట్టుకున్నారు. ఇక్కడ ఒక్కసారి అమ్మవారు నేనున్నా, మీకు నేను ఇక్కడ ఖచ్చితంగా నిలబడి ఉన్నా, మీరు నన్ను చూసుకోండి. ఎవరిని గుడిసే వాడు అన్నట్టుగా కాదు, ఎవరి కుంపటి వాడు అన్నట్టుగా కాదు, అందరు ఒక తారనే ఉండాలి, అందరు కలిసే నాకు చెయ్యాలి అనే ఆలోచనతో అమ్మవారు వంటింట్లోకి వచ్చి వెలిసినటువంటి జాగా ఇది. ఇక్కడ మీరు అందరూ ఒక్కసారి గట్టిగా దండం పెట్టుకోండి. నేను కూడా దండం పెట్టుకొని బయటికి పోతున్నాను. అమ్మవారికి సంబంధించిన జాగం చూసినాక, అమ్మవారు పెరిగిన ఇల్లు చూసిన తర్వాత ఈడ అమ్మవారు జలకాలు ఆడిన బావి ఉన్నది. ఊరగుట్ట పక్కకు ఉద్గుదాం పడి 3 కిలోమీటర్లు అంత నడిచినాము. ఆడికెంచి మెల్లగా వస్తుంటే ఇగో ఏమనే కప్పపిల్ల ఉరికింది నా మొదటికెంచి. ఆడైతే చిన్న చిన్న చేప పిల్లలు గిట్లుండే నేను నడిచేటప్పుడు మొదలు. ఈ నీళ్లు దాటిన కాడికెంచి ఈ చెట్లు ఇదేదైతే ఉన్నదో ఇది పొలిమేరనంట. ఈ పొలిమేర దాటి అవతల బందు పోతే అమ్మవారు స్నానం చేసిన జలకాల బావి మీదికి అమ్మవారు ఉండే చోటు. ఇదంతా మామూలుగా ఊరగుట్ట. బొబ్బెర్ల చేను బాగున్నదమ్మా, మంచిగా ఇంకా పొలాల పంటి పురుగు పుట్రా చెట్రా మస్తుగా ఉంటాయి. మంచిగా చూసుకుంటూ